Hey guys, subscribe to my channel to get latest technology videos and tap the bell icon so you will never miss another update. सो गाइस वीडियो चूसर कदा चाल अंत चला अमेजिंग अंड चला डिफरेंट सांग सिनेमैटिक लेवल गाइस सांग प्ले चले कॉर्पोरेट इश्यू वाला इदे वीडियो सांग तो मैं टेलीग्राम चैनल पोस्ट लिंक डिस्क्रिप्शन अकड़ा डेमो लिंक प्रोवाइड वीडियो आ सांग तो चूडी बाग कनेक्ट अंडर गर्लफ्रेंड फोटोस पेको लव प्रपोजल लागा एनिमेशन लागा क्रिएट प्रति वीडियो नचुतुंदि अंड नच्चिनट्लयिते वीडियो की लाइक चेसी एक्कुव मंदिकि वीडियो शेयर चेंडी अंड मेन इंपॉर्टेंट वीडियो किंदने रेड कलर लो सब्सक्राइब ना ऑप्शन कदा सब्सक्राइब चेसेसी वेंटने पक्कन वच्चे गंट सिंबल कूडा एक्टिवेट चेसेयंडी गाइस इलांटि मोर वीडियोस मीकोसम अयिते चाला तीसुकोस्तानु सो इवन्नी कूडा एला मनम एडिट चेयाला एला लिरिक्स ने याड चेयाला मीकु टोटल गा एक्सप्लेन चेस्तानु सो इंका ए मात्रम लेट चेयकुंडा मनम वीडियो एडिटिंग अने स्टार्ट चेद्दाम फ्रेंड्स मुझे वीडियो ने मन क्रिएटे मुझे मन को कईन मास्टर प्रो अने अप्लीकेशन अगर लेकिन लिंक डिस्क्रिप्शन डोनको अप्लीकेशन अच्छे इंस्टा ओपन चेयर गई इंटरफेस अने ओपन अगर मन को क्रिएट नव आपशन दीनमीद क्ली मन कावासिना रेशियो 16:9 सेलैक्टी क्रिएट एन आपशन सेलैक्टी वन सेलैक्ट तरह अंड गाइस इक फर्स्ट आफ् आल बैकग्राउंड संबंधी ने वैट बैकग्राउंड अंत सारी ब्लैक बैकग्राउंड सेलैक्ट सेलैक्ट जस्ट नैन 20 सेकंड्स अंड जस्ट इनफो इच्छेवाड़ीमेंट मेरते पे ओके सो प्लेयर में टेडी आपशन के अंड गाइस इक फर्स्ट आफ् आल बैकग्राउंड संबंधी ने कोई इमेजेस अने प्रोवैड्स नैन यूज इमेजेस अंड नैन यूज प्रति मेटीरियल लिंक्स अभी वीडियो क्या डिस्क्रिप्शन आल मेटीरियल लिंक चूसको लिंक टापी डायरेक्ट मैं वेबसाइट को डिटेक्ट होती वेबसाइट ओपन अवतने मैं वीडियो को संबंधी रूम इमेल उ इमेल कन्नी डोनोड लिंक्स उठाई अब फ्री अच्छे डोनोडे वन डोड तरह अंड गाइस इक फर्स्ट आफ् आल नी फोटो ई मीन बॉय फ्रेंड अंड गर्ल फ्रेंड एवर फोटोस ऐड ओके सो अंड नैन फोटो सेलेक्ट अदे फोटो सेलेक्ट अंड विधा कोई क्राप ओके सो अभी बेसिकली एडिटिंग बटी बेसको क्रापाली ओके ना सो ने लेवल्ल में एडिटे अंड करेक्ट मन को अड़ा स्क्वायर शेप अरुण ड्रैग से अंड मैं फोटो अंत ड्रैग से अदे फोटो ने फस्ट थिंग वीडियो ने एंड वरक ड्रैग चे ओके सो ने एंड वरक డ్రాగ్ చేసేసా అండ్ ఇప్పుడు ఆ ఇమేజ్ ని కొంచెం ఇలా పెట్టుకుందాం అండ్ సేమ్ లేయర్ మీద అటాచ్ చేయండి మీడియా ఆప్షన్ లకి వెళ్ళండి అండ్ దాంతో పాటు ఇక్కడ నేను ఒక లవ్ అనేది png టెక్స్ట్ అనే ప్రొవైడ్ చేస్తా ఓకే సో ఈ టెక్స్ట్ లింక్ కూడా మీకు అక్కడే అవైలబుల్ ఇచ్చింట అక్కడ నుంచి మీరు డౌన్లోడ్ చేసుకొని అండ్ ఇక్కడ పెట్టుకోండి ఇదే టెక్స్ట్ ని కూడా వీడియోని ఎండ్ వరకు అయితే డ్రాగ్ చేయండి గైస్ ఓకేనా మళ్ళీ లేయర్ మీద అటాచ్ చేయండి మళ్ళీ మీడియా ఆప్షన్ లకి వెళ్ళండి అండ్ దాంతో పాటు ఇక్కడ ఒక బార్ వీడియోని కూడా ప్రొవైడ్ చేస్తా సో ఈ వీడియో లింక్ కూడా అక్కడే అవైలబుల్ ఉంటా అక్కడ నుంచి డౌన్లోడ్ చేసి బ్లెండింగ్ ఆర్ స్క్రీన్ అనే ఆప్షన్ సెలెక్ట్ చేయండి సెలెక్ట్ అండ్ మనకు కరెక్ట్ పొజిషన్ లో మీరు ఎక్కడైతే యాడ్ అయితే చేసుకోవాలి ఓకేనా సో ఇక్కడ కరెక్ట్ గా యాడ్ చేసిన తర్వాత అండ్ ఆ లవ్ యు అనే టెక్స్ట్ కూడా ఎక్కువ ప్రాపర్ గా లేకుండా మినిమం అయితే మెయింటైన్ అయితే చేసుకోండి ఓకేనా సో ఈ లెవెల్ లో పెట్టిన తర్వాత అండ్ ఇప్పుడు ఈ ఏదైతే ఉందో ఈ బార్ వీడియోకు ఉన్న వాల్యూమ్ అయితే నేను మ్యూట్ చేసేస్తున్నా ఎందుకంటే కాపీరైట్ ఇష్యూ వల్ల అండ్ ఇప్పుడు లేయర్ మీ అటాచ్ చేయండి మళ్ళీ మీడియా ఆప్షన్ లోకి వెళ్ళండి అండ్ దాంతో పాటు ఇక్కడ నేను ఒక లిరిక్స్ అనే ప్రొవైడ్ చేస్తా ఐ మీన్ మనం నిండు పున్నమి వేళ అని మన సబ్స్క్రైబర్స్ చాలా మంది కూడా అడిగారు అన్న ఈ లిరిక్స్ తో చేయన్న అది కూడా తెలుగులోనే అండ్ నేనైతే తెలుగులో లిరిక్స్ క్రియేట్ చేశా అండ్ మనకు ఈ విధంగా నేను ఒక లిరిక్స్ ని అయితే తీసుకొని వచ్చేసి అదే లిరిక్స్ ని తెచ్చేసి ఈ లెవెల్లో నేను జూమ్ చేసి కరెక్ట్ గా మీరు ఇక్కడ పెట్టుకోండి సో దీనికి కొంచెం లైటింగ్ యానిమేషన్ వస్తుంది ఆ లైటింగ్ యానిమేషన్ ఎలా రిమూవ్ చేయాలో నేను చూపిస్తా ఓకే సో కిందకి వస్తే సేమ్ ఆప్షన్ బ్లెండింగ్ ఆప్షన్ లకి వెళ్ళేసి మీరు ఫస్ట్ థింగ్ స్క్రీన్ అనే ఆప్షన్ సెలెక్ట్ చేయండి సెలెక్ట్ చేసిన తర్వాత అట్ ద సేమ్ టైం కిందకి వస్తే మళ్ళీ ఇక్కడ క్రాపింగ్ అనే ఆప్షన్ వస్తుంది క్రాపింగ్ ఆప్షన్ లకి వెళ్ళేసి మాస్క్ ని ఎనేబుల్ చేసి ఫెదర్ అనే ఆప్షన్ ను ఫుల్ గా ఎనేబుల్ చేయండి 50% ఓకే సేమ్ మళ్ళీ లిరిక్స్ ని టచ్ చేయండి కిందకి వస్తే మనకి ఇక్కడ అడ్జస్ట్మెంట్ అనే ఆప్షన్ వస్తుంది అడ్జస్ట్మెంట్ లో కాంట్రాస్ట్ బేస్ ను కూడా ఫుల్ పెంచండి హైలైట్ చేసండి అండ్ లిరిక్స్ కున్న వాల్యూమ్ నేనైతే మ్యూట్ చేసేస్తున్నా ఎందుకంటే వాల్యూమ్ వినిపించకూడదు అండ్ కాపీరైట్ ఇష్యూ వల్ల ఓకే సో ఇప్పుడు మనం ఇక్కడ నుంచి ప్లే చేస్తే చూడండి లిరిక్స్ అయితే సెట్ అయిపోయాయి ఓకే పర్ఫెక్ట్ గా లిరిక్స్ అయ్యాయి ఇంకా మీరు కావాలనుకుంటే ఐ మీన్ మీరు ఇంకా జూమ్ పెంచుకోవచ్చు తగ్గించుకోవచ్చు అది మీ బేస్ అంటే ఐ మీన్ మీ ఎడిటింగ్ మీద బట్టి ఉంటుంది ఓకేనా సో నేనైతే ఈ లెవెల్లో పెట్టేసి
ప్రాపర్గా ఇక్కడ పెట్టేస్తున్నా. ఓకే పర్ఫెక్ట్గా సెట్ అండ్ మనకు ఈ రెండు వచ్చేసాయి. అట్ ద సేమ్ టైం ఆ ఈమెయిల్ని టచ్ చేయండి, డూప్లికేట్ ఆప్షన్ తీసుకోండి. సేమ్ ఆప్షన్ ఆ ఈమెయిల్ని సెలెక్ట్ చేసుకొని అండ్ బ్యాకప్లో కొంచెం ఆ క్రాపింగ్ ఆప్షన్లోకి వెళ్ళేసి కొంచెం పైకి క్రాప్ చేసుకోండి. ఓకే సో క్రాప్ చేస్తే మనకు ప్రాపర్గా మనకు ఆప్షన్లోకి వెళ్ళేసి అక్కడ ఎనేబుల్ చేసి మాస్క్ను ఈ విధంగా ఫిదర్ను కొంచెం ఎనేబుల్ చేయండి. ఎనేబుల్ చేసి కొంచెం ఈ లెవెల్లో మీరు జూమ్ చేసుకోవాలి మీ ఫోటోను. ఓకే సో జూమ్ చేసేసి అట్ ద సేమ్ టైం మళ్ళీ బ్లెండింగ్ ఆప్షన్లోకి వెళ్ళండి. ఓకే సారీ బ్లెండింగ్ ఆప్షన్ కాదు, బ్యాకప్ వచ్చేసి మనకు ఏదైతుందో ఆ ఫోటోను టచ్ చేసేసి సేమ్ ఆప్షన్ మళ్ళీ ఏదైతుందో కరెక్ట్గా మనకు అక్కడ మనకు ఆల్ఫా ఒపాసిటీ అనే ఆప్షన్ వస్తుంది. ఆల్ఫా ఒపాసిటీ అనే ఆప్షన్లోకి వెళ్ళేసి కొంచెం మీరు వచ్చేసి కొంచెం డౌన్ చేయండి ఇమేజ్కి. ఓకే సో కొంచెం డౌన్ చేసేసి అండ్ బ్యాకప్ వచ్చేసి సేమ్ ఆప్షన్ అడ్జస్ట్మెంట్ లెక్క వచ్చేసి స్నాప్ రేషన్ డౌన్ చేయండి, బ్లాక్ అండ్ వైట్ లెక్క కన్వర్ట్ అయిపోతుంది. సో ఇప్పుడు చూడండి పిక్ మనకు చున్నీకి కొంచెం హైలైట్ అవుతుంది. అండ్ ఇప్పుడు లేయర్ మీద టచ్ చేయండి, మళ్ళీ మీడియా ఆప్షన్లోకి వెళ్ళండి. అట్ ద సేమ్ టైం దాంతో పాటే ఇక్కడ నుంచి ఒక కలర్ఫుల్ యానిమేషన్ వీడియో ఇస్తాను. ఆ యానిమేషన్ వీడియో ఇచ్చే ముందు ఒకసారి మనం ప్లే చేద్దాం. ప్లే చేస్తే చూడండి మనకు లిరిక్స్ అండ్ మన ఫొటోస్ పర్ఫెక్ట్గా సెట్ అయ్యాయి. ఇంకా మనకు పార్టికల్ ఎఫెక్ట్ ఒక్కటి మనకు మూమెంట్ కావాలి. ఆ పార్టికల్ మూమెంట్ యాడ్ చేస్తే ఇంకా సినిమాకింగ్ లెవెల్లో ఉంటుంది. అండ్ ఎవరి ఫొటోస్నైనా యాడ్ చేసుకోవచ్చు. అండ్ ఇంకా మీరు కావాలనుకుంటే ఇలా ముందుకైనా పెట్టుకోవచ్చు, ఎనికైనా పెట్టుకోవచ్చు. అట్ ద సేమ్ టైం మీ ఫోటోను బట్టి ఎడిటింగ్ బేస్ను బట్టి మీరు ఎడిట్ అయితే చేసుకోవాల్సింది ఉంటుంది. ఓకే సో నేనైతే ఈ లెవెల్లో పెట్టేసి పర్ఫెక్ట్గా చాలా బాగా వచ్చేస్తున్నాయి. అండ్ స్టార్టింగ్ వచ్చేయండి, మళ్ళీ లేరు మీద టచ్ చేయండి, మళ్ళీ మీడియా ఆప్షన్లోకి వెళ్ళండి. అండ్ ఇక్కడ నుంచి నేను చెప్పాను కదా ఆల్మోస్ట్ ఇక్కడ నుంచి కూడా ఇంకొకటి ఒక అంటే ఐ మీన్ ఇక్కడ నుంచి ఇంకో కలర్ఫుల్ టెంప్లెట్ అనేది ఇస్తాను. ఓకే సో ఈ టెంప్లెట్ కూడా అక్కడనే అవైలబుల్ ఇస్తాను, అక్కడ నుంచి మీరు డౌన్లోడ్ చేసుకోండి. ప్రతి లింక్ అన్ని కూడా మీకు వీడియో కింద డిస్క్రిప్షన్లోనే ఇచ్చేస్తాను. ఓకే సో అక్కడ నుంచి డౌన్లోడ్ చేసి ఆ టెంప్లెట్ అనేది మనకు ఈ విధంగా ఉంటుంది. మీరేం చేస్తారు ఆ టెంప్లెట్ని ఇలా రొటేట్ అయితే చేంజ్ చేసాను గాయస్, చేంజ్ చేసి అండ్ సేమ్ ఫస్ట్ స్టార్టింగ్ మనకు ఇక్కడ ఒక సైడ్ మూలను పెట్టేయండి. అండ్ దీనిని ఈ లెవెల్లో మీరు జూమ్ చేయాలి. ఓకే సో జూమ్ చేస్తే మనకు పర్ఫెక్ట్గా ఈ లెవెల్ వస్తుంది. ఓకేనా సో ఈ లెవెల్ వచ్చిన తర్వాత పర్ఫెక్ట్గా ఈ లెవెల్ పెట్టేసి కిందికి వస్తే మనకి ఇక్కడ బ్లెండింగ్ అనే ఆప్షన్ వస్తుంది గాయస్. బ్లెండింగ్ ఆప్షన్లోకి వెళ్ళేసి మీరు స్క్రీన్ అనే ఆప్షన్ సెలెక్ట్ చేయాల్సింది ఉంటుంది. ఓకే స్క్రీన్ అనే ఆప్షన్ సెలెక్ట్ చేసిన తర్వాత అండ్ సేమ్ టెంప్లెట్ను మళ్ళీ టచ్ చేయండి. ఓకే టచ్ చేసి దీనికి ఉన్న వాల్యూమ్ అయితే మ్యూట్ చేసేయండి. మ్యూట్ చేసి సేమ్ మళ్ళీ టెంప్లెట్ను టచ్ చేసి కిందికి వస్తే మళ్ళీ ఇక్కడ మనకు చూడండి అడ్జస్ట్మెంట్ ఆప్షన్ వస్తున్నాయి. అడ్జస్ట్మెంట్లో మనకు స్నాచురేషన్ అని ఉంది కదా, స్నాచురేషన్ని ఈ విధంగా మీరు ఎనేబుల్ చేయాలి. అండ్ మనకు కాంట్రాక్ట్ బేస్ని కూడా కొంచెం హైలైట్ చేయండి, మినిమం ఒక 45 అండ్ 60 అంటే మనకు 59 అలా పెట్టుకోండి. ఓకే సో ఇప్పుడు మనం ఫైనల్గా ఇక్కడ నుంచి ప్లే చేద్దాం. సో దీనికి ఉన్న వాల్యూమ్ కూడా ఆల్మోస్ట్ మనం మ్యూట్ చేయాలి గాయస్, ఎందుకంటే కాపీరైట్ ఇష్యూ వల్ల. ఓకే సో ఇప్పుడు మనం ప్లే చేస్తే చూడండి వావ్, సో చాలా అమేజింగ్గా వచ్చేస్తున్నాయి గాయస్. ఇంకా వీడియోకి లైక్ చేయండి అంటే లైక్ చేయండి. సో ఫైనల్గా అన్ని కంప్లీట్ అయిపోయాయి. ఇంకేంటి, ఇంకా ఈ వీడియో మన గ్యాలరీలోకి అయితే సేవ్ అయిపోవాలి. పైననే షేర్ ఆప్షన్ వస్తుంది, దాని మీద టచ్ చేయండి. మీకు ఏ క్వాలిటీ కావాలంటే క్వాలిటీ అవైలబుల్ ఉంది, సెలెక్ట్ చేసుకొని కింద సేవ్ యాజ్ వీడియో అనే ఆప్షన్ సెలెక్ట్ చేయండి. ప్రాసెస్ కంప్లీట్ అయిపోతూనే వితిన్ సెకండ్స్లో మన గ్యాలరీ లెక్కనే సేవ్ అవుతుంది గాయస్. వీడియోని వస్తే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మోర్ వీడియోస్ కోసం వీడియో కిందనే సబ్స్క్రైబ్ ఆప్షన్ ఉంది, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.